Hello viewers, আশা করি ভালা আছইন আপনারা। তো আজকে আমরা শুটিংও, আমরার পুরা স্টাফ লগে। আর আজকে আমরার একটা গান, মানে গানর শুটিং অইবো। তো দেখরানি আপনারা আমরার গানর মানে যেইন রাইটার তাইন আছইন, তাইন কিছু কইবা তানর মানে গানটার ব্যাপারে। গানটা আমি অনেক আগে লিখেছিলাম। আরে বেটা, আমার সিলেটি নাই। না, না, তুমি লেখক হিসাবে, লেখকর লাখান তুমি মাতিছো বর্তমানে। ও আচ্ছা, ঠিক আছে। আমি ভুলি গেছি যে আমরা সিলেটি, হ্যাঁ। আমরা সিলেটি। তুমি লেখক। মানে সিলেটি নাই, আমরা বাঙালি। আমরা বরাকের আঞ্চলিক ভাষাটা অইলো আমরা যেটা নর্মালি যেরকম মাতি, নাটকে যেরকম মাতি ওরকম। তো বিশেষ করে এই গানটা বহুত আগে লেখছিলাম, আর বহুত দিন থাকি এটার উপরে সুর দি সাজাইয়ার আছলাম। সিঙ্গারর অভাবে মানে কিনার অখর পাইছি না গাওয়ার মতো। তো কিছুদিন আগে ফিরোজ ভাইর লগে সাক্ষাৎ অইছে, দেখা সাক্ষাৎ করিয়া তানরে মানে লইয়া ডিসকাস করিয়া দীর্ঘ সময় আমি আর আব্দুল হক দা আছলাম। রাত্রে ফিরোজ ভাইর ঘরো বইয়া গানটা আমরা রেকর্ডিং করাইছি, নিজে দারো বইয়া মানে সুর ধরি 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 তুলি তুলি দিয়া সেটিং করিয়া। মোটামুটি আপনারা কতটুকু ভালা লাগে কমেন্টের মাধ্যমে জানাইবা। আজকে বহুত সুন্দর একটা স্বাধীনতার গান আমরা শুটিং করি, আপনারা দেখতে পাইবা। খুব ভালা গান, খুব মজার গান, আপনারা বুঝছইন নি? আপনারা দেখতে পাইবা। আমরা দোয়া করইন যেন গানটা ভালা অইতো। তো এখন আমরার আরও দুইজন বর্তমানে আমরার লগে, আমরার ক্যামেরাম্যান আর আমরার রিয়াজ আলী। তুমি বহুত বড় সমস্যা। সূর্যর সামনে ধরিছইন ক্যামেরা, ওই দেখো, চোখে কিন্তু কিছু দেখিয়ার না, খালি মাতিয়ার। গানটা অইলো গিয়া দেশাত্মবোধক গান, বহুত সুন্দর গান আমরার লাগছে। আপনারা কমেন্ট করি জানাইবা, আর সুন্দর অইবো আশা, শেয়ার করি অন্যরে দেখার সুযোগ করি দিবা একটা। চোখে কিছু দেখিয়ার না। ঠিক আছে, ধন্যবাদ। মাতছি না, আরো কোনো কিছু। আও রে বউ, ক্যামেরার করে তখন তাইন কিছু মাততে পারইন না, কও কিছু। এখন আর মাতিয়াও ফায়দা নাই, 5টা 20 বাজি আছে, 6টা 20-এ মাগরিবর আজান অইযিবো। বাদে শুটিং 6টা 20-ও তো এখন মাগরিবর আজান নাই। তো ওটা লাগি শুটিং করিলাই এখন আর মাত সাত। ঠিক আছে, শুটিং করিলাই। ঠিক আছে, শুক্রিয়া। তো আমরা এখন গানর শুটিং চলের, আইজ বেতালা একটা মজা লাগের। আমরা ডেইলি শুটিং করি নাটকর, আর আইজ শুটিং করিয়ার গানর। শুটিংটা করতেও একটা মজা লাগের। আমরা ফ্ল্যাগ লইয়া শুটিং চলের বর্তমানে। বেতালা একটা ভালা লাগের, বিকাল টাইম তো, রইদও নাই, বহুত সুন্দর একটা জাগাত আইছি, প্লেসও সুন্দর। আসসালামু আলাইকুম ভিউয়ার্স, অন্যান্য বৎসরের তুলনায় এই বৎসর 15ই আগস্ট অর্থাৎ স্বাধীনতা দিবস একটু অন্যরকম পালন করা অর। প্রত্যেকটা স্কুলো 3 দিন ব্যাপী অনুষ্ঠান অর, বড় বড় প্রোগ্রাম অকল অর। তো প্রত্যেকটা ঘরো তিরঙ্গা লাগানি অর, মানে মাহলটা ওরকম সুন্দর লাগের, আর যে মাহলটা আমরা অন্য দিন দেখছি না, মানে রিয়েলি দিল থাকি ফিল আর যে দেশ আজাদ অইছে বা আজাদির যে উৎসবটা আমরা পালন করি আর এটা। তো এই অনুষ্ঠান উপলক্ষে আমরার বাড়িগ্রাম জফরগড় extended higher secondary স্কুলো একটা প্রোগ্রাম করাইতরা 3 দিন ব্যাপিয়া। তো এই প্রোগ্রামও লাস্ট অইবো 15 তারিখ রাত্রে পর্যন্ত। আর আমরারে কইছলা যে এই প্রোগ্রামও কিছু একটা পার্টিসিপেট করার লাগি, কিন্তু সময় স্বল্প থাকার কারণে আমরা কথা দিছি না যেন আমরা কিছু একটা পার্টিসিপেট করমু এখানো স্টেজো গিয়া। তবে আমরা তানতানরে অখান কইছি যে আমরা যদি পার্টিসিপেট করতে নাও পারি, তবে স্ক্রিনের মাধ্যমে পার্টিসিপেট করমু। আর সেই উপলক্ষে আমরা একটা গান শ্যুট করছি, দেশাত্মবোধক গান। আর এই গানটা আগামী কালকে রাত্রে জফরগড় extended higher secondary স্কুলর মাঠো প্রোগ্রামও ওখানো স্ক্রিনও মাধ্যমে দেখানি অইবো। আর দর্শক আমরা আপনাইন্তে সারাই মিলিয়া ওখানো বইয়া দেখমু। তো আমি আপনাইন্তরে ইনভাইট করমু যে আগামী কালকে রাত্রে আপনাইন যে মানে ইচ্ছুক এই গানটা দেখার লাগি বা লোকেলর যারা মানুষ আছইন, তো আপনাইন্তে যদি আইন ওখানো তাইলে এই গানটা স্ক্রিনের মাধ্যমে দেখতে পাইবা। আর দূর দূরান্ত যারা আমরার ভিউয়ার্স আছইন, কেনে আইতে পারতা নায় বা আওয়া সম্ভব নায়, এরার লাগি কইয়ার এই গানটা আগামী কালকে রাত্রে 7টার সময় ইউটিউবো অ্যান্ড ফেসবুকো আপলোড করা অইবো। তো আপনারা যদি কেনে আইতে নাও পারইন, তাইলে দুঃখর ব্যাপার নায়, আপনারা ইউটিউবো বা ফেসবুকো দেখতে পাইবা। আর ব্যাপার অইছে, এই গানটা লেখছইন আমরার খৈরুল ভাইয়ে, সুর দিছইন তাইন, তবে এই গানটা খালি গাইছইন আমরার ফিরোজ ভাইয়ে। ফিরোজ ভাই আমরার চ্যানেলো আগেও অনেক গান গাইছইন, তো এই গানটাও তাইন গাইছইন। এইরকম আরও অনেক গান, দেশাত্মবোধক গান বা ইসলামিক সঙ্গীত বা সামাজিক সঙ্গীত, এগুলা আমরার খৈরুল ভাইর কাছে লেখা আছে। মানে সময় আইলে পরে বা আপনাইন্তর যদি ডিমান্ড থাকে দেখতা বা হুনতা গান চাইন, তাইলে আমরা ইনশাল্লাহ শ্যুট করি করিয়ে আপলোড দিমু সময় দেখি দেখি, যখন যে গানর প্রয়োজন তখন ও গানটা আমরা আপলোড দিমু। আপনাইন্তে আমরার লাগি দোয়া করবা, আর আগামী কালকের প্রোগ্রামো আপনাইন্তর নিমন্ত্রণ রইলো, আপনারা আইবা। আর যদি আওয়াত লাগিয়া বেড়া লাগইন বা জাগা চিনইন না, তাইলে আমরার লগে যোগাযোগ করতে পারইন, কন্ট্যাক্ট নাম্বার দেওয়া থাকবো, আমরা আপনাইন্তরে অ্যাড্রেস কইয়া দিমু। বা অ্যাড্রেস কইতাম কিতা, এখনো কইয়া দিলাইয়ার। বাড়িগ্রাম আইবা, বাড়িগ্রাম আওয়ার পরে বাড়িগ্রামর পশ্চিম, সড়কর পশ্চিম সাইডো এই জফরগড় extended higher secondary school. যে কোনো কেউরে যদি জিকাইন আপনাইন্তে বুলে, higher secondary school কুন জাগাত, তাইলে কইয়া দিলাইবা। তো ওখানোর মাঠো অটোমেটিক প্রোগ্রাম দেখবা, তো প্রোগ্রামো গিয়া আপনাইনতে অ্যাটেন্ড অইতা। তো ইনশাল্লাহ আপনারা আইবা, আশা রাখি। আর কালকে দেখা অইবো গানো বা প্রোগ্রামো ডাইরেক্ট। আসসালামু আলাইকুম।